హాయ్ ఫ్రెండ్స్, ఈ వీడియో చూస్తున్నవారు మీ యొక్క వెహికల్స్ మన ఛానల్లో ప్రకటించాలంటే వాట్సాప్ నెంబరుకు వీడియోస్ లేదా ఫోటోలు పంపించగలరు. హాయ్ ఫ్రెండ్స్, నా పేరు కిషన్. మీరు చూస్తున్న ఛానల్ ఎస్ఎస్ రైతు. మహేంద్ర 475 బండి మోడల్ వచ్చి 2015 మోడలు. బండి మంచి కండిషన్లో ఉంది. బండికి ఎటువంటి రిపేరు లేదు, ఎటువంటి డ్యామేజ్ లేదు. మీలో ఎవరికన్నా కావాలనుకుంటే ఓనర్ నెంబర్కి కాల్ చేయండి. టైంపాస్ కాల్ మొత్తం చేయకండి ప్లీజ్ ఫ్రెండ్స్. బండి టైర్ విషయానికి వస్తే ముందు టైరు బటర్ టైరు, సెల్లు, మధ్యల టైర్సు, సెల్ టైర్సు 40%. బండికి రీజెంట్గా రిపేర్ మొత్తం చేయించని ఓనర్ అయితే చెప్పడం జరిగింది. ఓనర్కి అర్జెంట్ అమౌంట్ అవసరం ఉండి బండి అమ్ముతున్నాని ఓనర్ అయితే చెప్పడం జరిగింది. మీలో ఎవరికన్నా కావాలనుకుంటే నా నెంబర్కు కాల్ చేయండి. బండి ఉన్న లొకేషన్ వచ్చి తెలంగాణ రాజన్న సిరిసిల్ల డిస్టిక్, మండలం ఇల్లంతకుంట, గ్రామం అడవి దాచారము. బండి రేట్ వచ్చి 1,60,000. ఇది ఫిక్స్ అమౌంట్ కాదు. బండిని చూసి ధర మాట్లాడచ్చని ఓనర్ అయితే చెప్పడం జరిగింది. అలానే కల్టివేటరు కేజీలు కావాలనుకుంటే దాని ధర సపరేటు మాట్లాడతా అని ఓనర్ అయితే చెప్పడం జరిగింది. మీలో ఎవరికన్నా కావాలనుకుంటే బండి కాడికి పోయి బండిని చూసినాక చేతికు అమౌంట్ ఇవ్వండి. ఆన్లైన్ పేమెంట్ చేసి మోసపోకండి ప్లీజ్ ఫ్రెండ్స్. మీలో ఎవరైనా నా వీడియో కొత్తగా చూస్తే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఒక లైక్ కొట్టండి ప్లీజ్ ఫ్రెండ్స్.